สวัสดีปีใหม่ครับพี่น้อง มื้อนี้แห่พระรอบหมู่บ้านเสร็จเรียบร้อยเนาะครับพี่น้องเนาะ เพิ่นก็มาตบปะทายเนาะครับพี่น้อง เพิ่นจะ เอาอันเบาก่อน พี่น้องก็สิฮู้จักนะครับเนาะ เพราะว่าปีใหม่ทุกปี หรือว่าปีใหม่ไทยสงกรานต์นี่ เพิ่นจะมาทำแบบนี้เนาะครับเนาะ เห็นบ่ครับพี่น้อง หลวงปู่นั่นถอยเข้าไปใกล้ๆก็ได้ ถอยเข้าไปใกล้ๆประตูก็ได้ ให้พี่น้องเบิ่งเนาะครับเนาะ การทำการหยังก็ดีครับพี่น้อง หมู่ดูตบปะทายเนาะครับพี่น้องเนาะ อะไรก็เอาไป แห่เพิ่งมาเสร็จเมื่อกี้นี่ครับพี่น้องเอ้ย เพิ่นก็มาถวายเนาะครับเนาะพี่น้อง ไผสิเสียบจตุปัจจัยบังสุกุลไปหาญาติพี่น้องเอามาปักนี่เลยเด้อ ปักใส่กระทงนี่ แห่เพิ่งเสร็จมาบางอย่างนี่ครับพี่น้องเอ้ย เอาภาพบรรยายเนาะครับพี่น้องเนาะ เอามาปักใส่พานสะเดาะเคราะห์นี่ล่ะมา เอามาปัก เพิ่นเฮ็ดครับพี่น้อง มาเบิ่งเพิ่นครับ ให้อีโพอีเบ้จะได้ถืกเลขมื้ออื่นมันหมานนั่น เบิ่งคุณยายจะทำครับพี่น้อง คุณยายทำเลย ทำสวยๆเลยครับ พระศิวลี เสี่ยอ้วนอุ้มมาผู้เดียวก็ได้มา เบิ่งดูครับพี่น้อง ไลฟ์สด ไลฟ์สด ไลฟ์สดครับพี่น้อง ให้เบิ่งดูคุณพี่เพิ่นกำลังปักเนาะครับเนาะ ปีใหม่มีเทื่อหนึ่งนะครับพี่น้องเอ้ย วันสงกรานต์ปีใหม่ไทยนะครับ เพิ่นอธิษฐานเด้อ เบิ่งดูคุณยายอธิษฐาน ขอให้คุณยายมีเจริญ อายุวรรณะสุขะพลังเด้อ อายุหมั้นขวัญยืนนะ คุณยายอธิษฐานเนี่ยเนาะครับพี่น้องเอ้ย ให้สุขภาพแข็งแรง คุณยายเพิ่นอธิษฐานเด้อครับ เบิ่งดูครับ เพิ่นบ่ได้เอาหยังหลาย ขอแต่ว่ามีสุขภาพแข็งแรง เบิ่งดูครับพี่น้อง ผมก็ยังดีใจนะ คุณยายเพิ่นท่าทำเนาะ อันนี้ครับ ทำไปเรื่อยๆนะครับพี่น้อง เบิ่ง ปักดอกไม้ครับ แม่นครับ โอ้ย เพิ่นเฮ็ดดีครับ เฮ็ดงามครับ เบิ่งดูครับพี่น้อง เอาแก้วสารพัดนึกไปใส่เด้อว่าซั่น ให้เบิ่งครับพี่น้อง เสื้อผ้าหาบ่ทันว่าซั่น ไปซื้อ เบิ่งนะครับเนาะ หลายหมากหลากตา เพราะว่าแห่พระนะครับเนาะ แห่พระเพิ่งมาถึงเมื่อกี้นี่ครับพี่น้องเอ้ย เพิ่นก็เลยมา ปันกัน มาเบิ่งแบบนี้แหละครับพี่น้องเอ้ย เพิ่นแล้วก็ถอดออกจากต้นกันก็ได้ เอาขึ้นเทิงนี่ก็ได้ คันมีเตรียมมาแล้วนะเบ้ หลายผู้หลายคนนะครับพี่น้องเอ้ย วางเทิงนี่ มาพี่แทน นี่ ยองใส่นี่ ครูบาเพิ่นยังเปียกอยู่พี่น้อง เบิ่งดูนี่ ยังเปียกอยู่ หาก็ลงรถบางอย่างนี่ เบิ่งดูพี่น้อง เบิ่งดูนี่ ก็แห่ตามหมู่บ้านได้ครับพี่น้องเอ้ย ภาพบรรยายเนาะครับพี่น้องเนาะ ลักษณะเนี่ย เอาตัวดีๆ เป็นสิริมงคลเนาะครับเนาะ เป็นสิริมงคลสงกรานต์ปีนี้เนาะครับพี่น้อง เบิ่งดูครับพี่น้อง อายุดี มีผู้หลักผู้ใหญ่ครับพี่น้อง ชุดใหญ่ว่าซั่นครับ ออกคนเรือยอชต์ให้หนึ่งลำ รถเบนซ์อีกหนึ่งคันว่าซั่น คันได้นักๆ หกโต เบิ่งดูครับพี่น้องเอ้ย เพิ่น ได้ใบหนึ่งก็เอาดอกหกโตล่ะ จะบ่ต้องซื้อดู คันสองโตนั่น โอ้ย ขี้คร้านเพื่อสิเก็บได้เป็นกำ ขอบคุณหลายๆนะครับพี่น้องที่เข้ามารับชมนะครับเนาะ ขอบคุณ บ่ได้แม่นผู้อื่นดอก เฮ็ดให้